여러분, 방문해주신 우리 구독자님들, 시청자님들 감사합니다. 눈이 더 많이 오고 있어요. 어머, 오늘 저녁까지 계속 올려놨다. 억수로 쏟아지네. 우와. 펄펄 눈이 옵니다. 하늘에서 눈이 옵니다. 하늘나라 선녀님들이 송이 송이 하얀 송을 자꾸자꾸 뿌려줍니다. 자꾸자꾸 뿌려줍니다. 와, 어머, 많이 쏟아지네. 시청자님, 우리 눈노래 동요 한 번만 부르고 갈게요. 같이 함께 불러봐요. 펄펄 눈이 옵니다. 하늘에서 눈이 옵니다. 하늘 나라 선녀님들이 하늘 나라 선녀님들이 송이 송이 하얀 송을 자꾸자꾸 뿌려줍니다. 자꾸자꾸 뿌려줍니다. 와, 눈이다. 웃음송 한 번 하고 마칠게요. 걱정을 모두 벗어버리고서 스마일, 스마일, 스마일 웃음꽃처럼 알짝 웃어요 세상 밝으리 걱정하면 무엇에 즐겁게 웃어보자 으하하하하하하하 걱정을 모두 벗어버리고서 스마일, 스마일, 스마일 시청자님, 항상 걱정을 바보도 벗어버리고 스마일 하면서 날마다 행복하게 사시기 바랍니다. 그리고 절대 아프지 마시고요. 면역력을 팡팡 키워줘서 건강하게 사시기 바랍니다. 박장대소 하루에 3번 이상 하시면 면역력이 6배 이상 올라갑니다. 그래서 절대 전염병이 침범을 못합니다. 면역력 음식, 건강 음식도 제가 많이 올리니까 함께 하시기 바랍니다. 네, 제가 오늘 눈이 첫눈이 와서 너무 기분이 좋아서 오늘 잠시 촬영을 했는데요. 제가 눈이 더 왔으면 좋겠다 했는데 잠시 후에 눈이 더 많이 오는 거예요. 지금 많이 왔어요. 그래서 제가 1차로 쓸었는데 남편이 들어와서 지금 또 2차로 또 쓸고 있습니다. 옥상에도 다 쓸고 있네요. 옥상에는 안 쓸어야 되는데 하하하하하 이거는 작년에 눈 7cm 오는 날이에요. 오늘도 이렇게 많이 올렸지 지금도 오고 있습니다. 제가 눈이 날이네 노래 한번 해보고 싶어서 해볼게요. 여러분도 함께 해주세요. 잘 못 부르지만 한번 해볼게요. 제가 눈이 날이네 를 좋아하거든요. 눈이 내리네 당신이 가버린 지금 눈이 내리네 외로워지는 내 마음 꿈에 그리던 따뜻한 미소가 흰 눈 속에 가려져 보이지를 않네 하얀 눈을 맞으며 걸어가는 그 모습 눈이 내리네 랄랄라 랄라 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 눈이 내리에는 외로운 이 밤에 눈물로 지새는 나는 외로운 소녀 하얀 눈을 맞으며 하얀 눈을 맞으며 걸어가는 그 모습 애처로이 불러도 하얀 눈만 내리네 애처로이 불러도 하얀 눈만 내리네 랄랄라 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 감사합니다. 함께 따라하신 시청자님 너무너무 건강하게 사실 겁니다. 왜냐하면 노래를 자주 따라서 하시고 따라서 부르고 혼자서도 부르고 걷기 운동할 때도 노래를 부르면 55% 이상 칼로리가 더욱더 소모가 되고 폐활량이 아주 좋아집니다. 그래서 걷기 운동할 때도 꼭 노래를 자주 부르시면 좋다고 합니다. 앞뒤로 손도 팔도 제끼면서 그렇게 하시고 제가 걷기 운동에 효과 중요성도 다 올리고 했는데요. 여러분 함께 하시기 바랍니다. 좋아요 구독 눌러주시면 복 많이 받아요. 여러분 사랑합니다. 안녕. 눈이 계속 오니까 계속 촬영하고 싶네. 꺼내야 되는데. 여러분 너무너무 행복해요. 좋다. 행복해. 나는 행복합니다. 당신도 행복합니다. 날마다 우선 꽃이 피는 날만 되세요. 사랑해요. 안녕.